ރާއްޖޭގެ ކުށުގެ ވެށީގެ ހާލަތު ދެނެގަތުމަށްޓަކާ މި ދާއިރާއިން ހޯދިފާ ހުރި ވޭތުވެދިޔަ ނުވަ އަހަރުގެ ތަފާސް ހިސާބު މިދިޔަ އަހަރުގެ ތެރޭގަ އެއްކުރެވި ދިރާސާ ރިޕޯޓް ވަނީ އެކުލަވާލެވިފަ. މި ދިރާސާގެ ނިންމުންތަކަށް ބަލާއިރު، ރާއްޖޭގަ ކުށުގެ ހާދިސާތައް މިދިޔަ ހަތަރު އަހަރު ދުވަހުގެ ތެރޭގަ 35% ވަނީ ދަށްކުރެވިފަ. މިހާތަނަށް ރާއްޖޭގެ ބޯހިޔާވަހިކަމާ ގުޅޭގޮތުން ހިންގާ އެންމެ ބޮޑު މަޝްރޫޢު ކަމަށްވާ ހިޔާ މަޝްރޫޢު 2019 ވަނަ އަހަރު ނިމޭއިރު، ރާއްޖޭގެ އާބާދީގެ ޖުމްލަ 160,000ށްވުރެން ގިނަ އަދަދެއްގެ ބަޔަކަށް ބޯހިޔާވަހިކަމުގެ ފުރުޞަތު އިރާދަކުރެއްވިޔާ ފަހިވެގެން ދާނެ.